숲속의 차가운 공기 속에 숨죽인 생명이 점차 숨을 고르기 시작했다. 하늘은 처음엔 사람의 손길을 거부했다. 그의 눈동자는 두려움과 의심, 그리고 깊은 상처가 자리 잡고 있었다. 하지만 이사벨라는 그 눈을 피해가지 않았다. 그녀는 천천히 다가가 말을 걸었다. 괜찮아. 이제 안전해. 그녀의 목소리는 숲의 속삭임처럼 부드럽고 따뜻했다. 매일 아침 그녀는 하늘을 찾아갔다. 눈밭을 헤치며 손수 만든 먹이를 가져왔다. 그녀의 손길은 상처를 어루만지고 부드러운 말로 위로했다. 그녀가 곁에 있을 때만 하늘은 겨우 마음의 문을 열었다. 어느새 그는 그녀의 존재를 삶의 일부로 받아들였다. 그렇게 두 존재의 관계는 말없이 깊어져 갔다. 이사벨라는 사람들의 시선에도 굴하지 않았다. 마을 사람들은 늑대를 두려워하며 그를 그냥 두라고 말했지만 그녀의 마음속에는 불쌍한 생명에 대한 연민이 가득했다. 그녀는 자연의 섭리를 믿었지만 또 인간의 손길이 자연을 돕는 일이 있을 수 있다고 굳게 생각했다. 하늘, 네가 다시 자유롭게 달릴 수 있도록 내가 지켜줄게. 그녀의 다짐은 늑대뿐 아니라 자연과 인간 사이의 다리가 되려는 의지였다. 하늘은 점차 건강을 되찾았다. 무거웠던 몸이 가벼워지고 휘어진 다리도 차츰 힘을 얻었다. 그의 눈빛도 변했다. 두려움과 상처는 여전히 남아있었지만 그 속에 희망과 신뢰가 새겨지기 시작했다. 하늘은 어느 순간부터 이사벨라가 없는 곳에서도 숲속에서 자신만의 자리를 찾아다녔다. 그리고 밤이면 그녀 주변을 맴돌며 언제나 보호자가 되어 주었다. 그들의 관계는 말로 할 수 없는 경이로운 유대였다. 이사벨라는 하늘에게 말을 걸었고 하늘은 눈빛과 몸짓으로 응답했다. 서로 다른 종족이었지만 그들 사이에는 보이지 않는 끈이 존재했다. 그것은 신뢰였고 사랑이었다. 이사벨라의 삶도 변해갔다. 그녀는 마을 사람들에게 자신이 돌보는 늑대에 대해 이야기하지 않았다. 그저 자연과 더 깊은 대화를 나누는 한 여인일 뿐이었다. 그러나 숲속에선 하늘과 그녀의 모습이 하나가 되어 서로를 지키고 있었다. 어느 추운 겨울밤, 이사벨라는 숲속 작은 오두막에 앉아 조용히 창밖을 바라보았다. 눈은 점점 더 많이 쌓이고 바람은 한층 더 차가워졌다. 그녀의 마음 한켠엔 다가올 이별에 대한 묵직한 예감이 스며들었다. 하지만 그녀는 두려워하지 않았다. 하늘, 나는 네가 내 삶의 축복임을 알아. 그리고 너도 나를 기억해 주길 바란다. 그녀는 속삭였다. 그 순간 창밖에서 조용한 발자국 소리가 들렸다. 이사벨라는 고개를 돌려 밖을 내다보았다. 눈 덮인 숲속에 나타난 하늘의 모습은 한 마리 신비로운 회색 그림자 같았다. 그의 눈빛은 부드럽고도 강렬했다. 너는 나의 하늘이다. 이사벨라는 마음속으로 되뇌었다. 숲과 인간, 야생과 사랑. 이 둘 사이에 맺어진 끈은 무엇보다도 강했고 그들의 이야기는 이제 시작이었다. 숲속의 차가운 공기를 뚫고 이사벨라는 매일 아침 하늘을 찾아 나섰다. 그녀의 마음속 깊은 곳에서는 무언가가 부서지고 있었지만 그녀는 굳건히 그의 곁에 머물렀다. 하늘은 상처 입은 몸으로 숲속 가장 깊은 곳에 숨었지만 이사벨라의 다정한 목소리와 따뜻한 손길은 조금씩 그를 변화시키고 있었다. 처음 며칠간 하늘은 경계심을 늦추지 않았다. 하지만 그의 눈에는 서서히 두려움 대신 신뢰가 자리 잡기 시작했다. 이사벨라는 그의 상처를 세심하게 치료하며 밤이면 조용한 노래를 불렀다. 그 노래는 숲속의 바람을 타고 멀리 퍼져나가 고요한 자연 속에 평화를 심어주었다. 시간이 흐르면서 하늘의 몸과 마음은 점차 회복되어 갔다. 그의 발걸음은 무거움에서 자유로워졌고
눈빛은 점점 더 맑아졌다. 마치 다시 태어난 듯한 그의 모습에 이사벨라는 기쁨을 감추지 못했다. 하지만 그녀는 그의 야생성을 존중했다. 하늘이 자유롭게 달릴 수 있는 날을 기다리며 그가 스스로 선택할 때까지 그의 곁을 지켰다. 하늘과 이사벨라의 시간은 깊어졌다. 말을 할 수 없는 존재들이 서로를 이해하는 방식으로 그들은 함께 있었다. 이사벨라의 부드러운 손길과 하늘의 신뢰 어린 눈빛은 말보다 더 깊은 대화를 나누었다. 그녀는 하늘을 사람들 앞에서 숨겼지만 그의 존재는 숲에 살아 숨쉬는 생명의 증거였다. 그러던 어느 날 하늘은 드디어 자신의 다리를 힘차게 뻗으며 숲속을 달리기 시작했다. 그의 움직임은 우아했고 자연의 일부가 된 듯했다. 하지만 그의 눈빛은 여전히 이사벨라를 향해 있었다. 그녀도 그의 앞을 걸으며 따뜻한 미소를 지었다. 하늘이 다시 자유롭게 달릴 수 있도록. 이사벨라는 그의 이름을 하늘이라 지었다. 하늘. 그 끝없는 자유와 가능성을 담은 이름은 그가 가진 잠재력과 아름다움을 상징했다. 그녀는 그에게 다시 한 번 말없이 약속했다. 언제나 네 편이 되어줄게. 그리하여 하늘은 다시 숲으로 돌아갔다. 하지만 그는 완전히 떠난 것이 아니었다. 그는 이사벨라의 곁을 떠나지 않았고 멀리서 그녀를 지켰다. 두 존재의 묵묵한 유대는 자연과 인간의 경계를 넘어 하나가 되어 있었다. 숲과 마을, 그리고 그 사이 어딘가에 자리 잡은 비밀스러운 연결고리가 존재했다. 하늘은 이제 자유로운 야생의 늑대였지만 그 누구보다도 이사벨라에게 깊은 충성과 애정을 품고 있었다. 그의 본능과 인간에 대한 신뢰 사이에서 그는 조심스럽고 섬세하게 그 관계를 유지해 나갔다. 마을 사람들은 때때로 멀리서 거대한 회색 늑대가 숲 가장자리를 어슬렁거리는 모습을 보았지만 그것이 바로 하늘이라는 것을 아는 이는 드물었다. 이사벨라와 하늘 사이의 묵묵한 약속은 자연의 신비처럼 깊고도 은밀했다. 하늘은 매일 이사벨라의 농장 근처를 지켰다. 그녀가 밭을 가꾸거나 동물들을 돌볼 때 하늘은 멀리서 조용히 지켜보았다. 그의 따뜻한 눈빛은 그녀에게 말을 걸었고 그녀는 그 눈빛에서 위안을 얻었다. 이사벨라 역시 하늘이 보이지 않는 곳에서 자신을 지켜준다는 것을 알고 있었다. 하지만 이 연결고리는 단지 보호에만 머무르지 않았다. 그것은 두 존재가 서로에게 주는 무언의 대화였다. 하늘의 낮고 부드러운 울음소리는 때때로 이사벨라가 부르는 노래에 화답했고 그녀의 손길은 그의 야생의 마음을 어루만졌다. 마을 사람들은 하늘에 대해 소문을 퍼뜨리기 시작했다. 이사벨라의 야생의 수호자라 불리는 그 늑대는 전설이 되었고 공포와 경외가 뒤섞인 감정이 마을을 감쌌다. 누구도 하늘과 이사벨라 사이에 존재하는 그 신비로운 침묵의 이해를 완전히 알지 못했다. 그러던 어느 겨울 이사벨라가 깊은 병에 걸렸다. 그녀의 건강이 악화되면서 하늘은 더욱 자주 그녀의 곁을 지켰다. 그의 존재는 그녀에게 위로와 힘이 되었고 그녀의 곁에 머무르며 마지막 순간까지 함께할 준비를 했다. 마을 사람들은 이사벨라의 병세에 안타까워하며 그녀의 곁을 지켰다. 그러나 진정한 경이로움은 그녀의 장례식 날에 찾아왔다. 눈으로 덮인 조용한 산속 묘지에서 이사벨라의 관이 땅에 묻힐 때 거대한 회색 늑대가 모습을 드러낸 것이다. 하늘은 사람들 앞에 나타나 그 자리에 서서 머리를 숙였다. 그의 눈빛은 슬픔과 충성으로 가득 차 있었다. 사람들은 숨을 죽였고 그 장면은 말로 형용할 수 없는 신비로운 감동을 불러일으켰다. 이 순간 자연과 인간, 야생과 문명이 만나 새로운 의미를 창조했다. 하늘과 이사벨라의 이야기는 단순한 전설을 넘어 경계 없는 사랑과
충성심의 상징이 되었다. 내용이 길고 집중력을 요하기 때문에 각 장을 한꺼번에 전부 보내드리기보다는 4장부터 순차적으로 올려드리고 매 장 끝나면 바로 다음 장을 이어서 작성하는 식으로 진행할게요. 숲과 산을 둘러싼 작은 마을 사람들은 이사벨라와 하늘의 묘한 관계를 알고 있었다. 하지만 그들의 마음속에는 두려움과 경외, 그리고 알 수 없는 혼란스러움이 뒤섞여 있었다. 늑대는 언제나 야생과 위협의 상징이었기에 그들을 대하는 사람들의 시선은 조심스러웠다. 이사벨라는 언제나 마을 사람들 사이에서 고요하고 따뜻한 존재였다. 그녀가 숲에서 데려온 하늘에 대한 이야기는 사람들 사이에 속삭임처럼 퍼져나갔지만 많은 이들은 그 이야기를 믿지 않았다. 그저 야생동물일 뿐이라며 거리를 두려했고 위험할지도 모른다는 불안감을 숨기지 않았다. 그럼에도 불구하고 이사벨라의 평화로운 삶과 하늘의 온화한 행동은 그들에게 조금씩 새로운 시선을 심어주었다. 특히 어린 아이들과 몇몇 젊은이는 하늘이 가져다주는 신비로운 존재감을 인정하며 그에게 흥미와 경의를 표했다. 그러나 나이가 든 어른들, 특히 오래된 전통과 관습에 익숙한 이들은 하늘을 위험한 존재로 간주했다. 그들은 하늘이 언젠가는 본능을 드러내어 사람이나 가축에게 해를 끼칠 것이라 믿었다. 이런 두려움은 마을 내 갈등의 씨앗이 되었고 서로 다른 의견이 충돌하는 상황으로 이어졌다. 마을 회의가 소집되었고 김대호라는 사냥꾼이 이끄는 보수적인 그룹은 하늘의 존재가 마을의 평화를 위협한다고 주장했다. 그들은 늑대를 포획하거나 제거해야 한다고 목소리를 높였고 이러한 주장은 일부 주민들에게 지지를 얻었다. 반면 이사벨라의 오랜 친구인 이용수 노인과 젊은 활동가 마르타는 하늘의 온순함과 이사벨라와의 특별한 유대를 강조하며 그를 보호해야 한다고 맞섰다. 이들은 자연과 인간이 공존할 수 있는 길을 찾자고 호소했다. 이날 회의는 마을 사람들 사이에 깊은 분열을 낳았다. 서로 다른 가치관과 두려움, 희망이 충돌하며 긴장감은 점점 고조되었다. 마을의 평화는 흔들렸고 하늘과 이사벨라는 그 한가운데에 서 있었다. 그럼에도 불구하고 하늘은 묵묵히 그 자리를 지켰다. 그는 사람들에게 다가가지 않고 그저 숲의 가장자리에서 조용히 마을을 지켜보았다. 그의 존재는 두려움과 경외심 사이에서 마을 사람들에게 잔잔한 울림을 주었다. 시간은 흘러 이사벨라의 몸은 점점 쇠약해졌다. 그녀가 숲에서부터 쌓아 올린 삶의 흔적들은 이제 마지막을 향해 나아가고 있었다. 마을 사람들 사이에는 안타까움과 걱정이 퍼졌고 하늘 또한 그녀의 변화에 민감하게 반응했다. 이사벨라는 자신의 마지막 순간을 준비하며 하늘에게 말을 건넸다. 하늘아, 나는 곧 먼 길을 떠나겠지만 너는 이 숲의 수호자야. 너의 자유를 잃지 말고 우리 모두를 지켜줘. 그녀의 목소리는 약해졌지만 마음은 확고했다. 마을에서는 그녀를 위한 작은 축제가 계획되었다. 평생을 자연과 함께 해온 이사벨라를 기리기 위한 작별의 자리였다. 이사벨라를 아끼는 이들이 모여 그녀의 삶과 가르침을 기억했다. 그리고 숲 한가운데 마련된 조그마한 묘지가 그녀의 마지막 안식처가 될 터였다. 하늘은 그날 밤 더욱더 이사벨라의 곁을 떠나지 않았다. 그녀가 잠든 듯 고요한 밤, 그는 부드러운 울음소리로 자신의 감정을 표현했다. 그 울음은 슬픔과 사랑, 그리고 다가올 이별에 대한 예감이 담겨 있었다. 마을 사람들은 그 모습을 멀리서 지켜보며 인간과 야생의 경계를 넘어선 그 특별한 관계에 깊은 감명을 받았다. 어떤 이들은 두려움을 넘어 경외심을 품기 시작했다. 하늘과 이사벨라. 그들은 이 땅에 남겨진 마지막 진정한 자연의 상징이자 사랑의 증거였다.
겨울의 차가운 공기가 산자락을 감싸며 하얀 눈송이가 끝없이 내려앉았다. 한라산의 고요한 품속, 눈 덮인 작은 묘지가 있었다. 그곳은 이사벨라가 영원한 안식을 찾은 자리였다. 그녀를 사랑한 마을 사람들과 자연, 그리고 숲의 정령들이 모두 한자리에 모여 마지막 작별 인사를 건넸다. 묘지 주변에는 울창한 검은 사이프러스 나무들이 줄지어 서 있었고 그 가지에는 차가운 눈이 소복이 쌓여 있었다. 하얀 눈은 땅을 덮었고 땅에 묻힌 관 위에도 순백의 이불처럼 덮였다. 바람이 불면 나무십 사이를 지나며 엄숙한 찬송가가 멀리 메아리쳤다. 장례식장은 슬픔에 잠긴 이들로 가득 찼다. 이사벨라의 오래된 친구들, 이웃들, 그리고 숲을 아끼는 이들이 모두 모여 그녀의 삶과 사랑을 기억했다. 차가운 공기 속에서도 그들의 숨결은 서로에게 닿으며 따스한 위로가 되었다. 조용한 순간, 한 사람 한 사람 머리를 숙이고 이사벨라를 향한 마지막 인사를 건넸다. 그들은 검은색 외투를 입고 눈 속에 서 있었다. 누구도 말을 하지 않았다. 오직 자연의 소리만이 이 공간을 채웠다. 발밑에 눈이 밟히는 소리, 바람이 나뭇가지를 흔드는 소리, 그리고 먼 곳에서 울려 퍼지는 새들의 노래. 그 순간 묘지 가장자리에 한 그림자가 서서히 모습을 드러냈다. 거대한 회색 늑대가 조심스럽게 다가왔다. 그 눈빛은 깊고 슬픔과 충성으로 빛났다. 그는 바로 하늘이었다. 사람들은 숨을 죽였고 누군가는 두려움에 몸을 떨었다. 하지만 하늘은 위협적인 행동을 보이지 않았다. 그는 늑대답지 않게도 조용히 관 앞에 서서 머리를 숙였다. 그의 눈은 묘지에 안치된 이사벨라를 향해 따뜻한 꿀색으로 빛났다. 그 장면은 숲과 인간, 야생과 문명이 만나는 경계에서 벌어진 신비로운 순간이었다. 침묵 속에서 사람들은 서로를 바라보며 말로 다 할 수 없는 감정을 공유했다. 그 누구도 하늘이 왜 여기 왔는지 알 수 없었지만 그의 존재만으로도 깊은 위로와 경의를 느꼈다. 이사벨라의 친구인 이용수 노인은 눈물을 흘리며 말했다. 하늘은 그녀의 영혼을 지키는 수호자였네. 마을의 젊은 여성 마르타도 고개를 끄덕이며 이건 단순한 야생동물이 아니라 사랑과 기억의 표현이에요 라고 덧붙였다. 하늘은 관 곁에서 몇 분간 움직이지 않았다. 그는 묵묵히 그 자리를 지켰고 그의 몸짓 하나하나가 인간이 이해할 수 없는 깊은 충성과 애정을 드러냈다. 눈 덮인 땅 위에 그의 조용한 발자국이 찍혔고 차가운 공기를 가르며 부드러운 숨결이 흩어졌다. 시간이 흘러 사람들이 하나둘씩 작별을 구할 때에도 하늘은 여전히 그 자리를 떠나지 않았다. 그의 눈은 슬픔으로 가득했고 깊은 고독과 사랑을 동시에 담고 있었다. 그 순간 누군가는 그의 울음소리를 들었고 그 울음은 숲속을 가득 채우며 슬픔과 아름다움의 멜로디가 되었다. 장례식의 마지막 축복이 울려 퍼지고 눈발이 더욱 거세졌다. 하늘은 천천히 묘지 주변을 한 바퀴 돌며 사람들의 얼굴과 숙인 머리를 바라보았다. 그 움직임은 마치 하나하나에게 존경과 작별을 구하는 듯했다. 그의 몸짓은 느리고 경건했다. 야생의 본능과 인간에 대한 깊은 존중이 조화를 이루는 순간이었다. 사람들은 그의 존재에 매료되었지만 그 안에 내재된 위험에 대한 경계심도 함께 품었다. 하늘의 침묵 속에 담긴 이야기는 마치 한 편의 시처럼 그 자리에 모인 모두의 가슴 깊숙이 새겨졌다. 그는 단순한 동물이 아니라 인간과 자연 사이에 놓인 달이었으며 사랑과 충성의 상징이었다. 눈은 계속 내렸고 산은 점점 어둠 속으로 스며들었다. 하지만 그 순간 그 자리에 있던 모두의 마음에는 영원히 지워지지 않을 빛이 남았다. 이사벨라와 하늘의 마지막 작별은 자연과 인간,
야생과 문명의 경계를 넘는 신비로운 연결고리가 되었다. 눈 덮인 산속 묘지에서의 그날 이후 마을 사람들은 하늘의 존재를 이전과는 다른 시선으로 바라보기 시작했다. 그는 더 이상 단순한 야생 늑대가 아니었다. 그가 보여준 충성과 애도는 인간과 자연의 경계를 허물며 깊은 감동과 경외를 불러일으켰다. 하늘은 말이 없었다. 하지만 그의 침묵 속에는 깊고 강렬한 메시지가 담겨 있었다. 그는 이사벨라를 위해 자신의 온 존재를 바쳤다. 그가 관 앞에 머리를 숙이고 조용히 서 있던 모습은 무언의 서약과도 같았다. 그 충성심은 시간이 지나도 변치 않았다. 사람들은 그를 가까이서 관찰하려 했다. 하지만 하늘은 가까이 다가가지 않았다. 그는 자신이 속한 자연의 영역을 지키는 동시에 인간에게 깊은 존경을 표하는 태도를 잃지 않았다. 그의 눈빛은 언제나 부드러웠고 슬픔이 짙게 배어 있었다. 그의 행동은 한편의 침묵의 시였다. 누군가는 그의 발자국을 따라가며 그의 고독한 걸음을 목격했다. 그는 이사벨라가 묻힌 그곳을 중심으로 천천히 움직이며 숲과 산의 조화를 이루는 존재로 남았다. 마을 사람들은 점차 하늘의 존재에 적응하며 그가 전하는 메시지를 이해하려 애썼다. 어떤 이들은 그를 자연과 인간 사이에 놓인 영혼의 수호자라 불렀고 또 다른 이들은 신비로운 존재로 경외했다. 그러나 그의 충성심에는 무게가 있었다. 그것은 단순한 동물 본능이 아닌 깊은 연결과 기억, 그리고 사랑의 표현이었다. 그는 이사벨라와 맺은 특별한 유대에 의해 살아가고 있었다. 밤이면 하늘의 울음소리는 숲을 가득 채웠다. 그 울음은 슬픔과 애도의 멜로디였고 자연의 균형을 지키는 노래였다. 사람들은 그 소리를 듣고 마음을 울렸으며 그들의 삶 속에 자연과 공존하는 의미를 새겼다. 하늘은 말없이 자신의 역할을 다했다. 그는 인간과 자연의 조화로운 공존을 상징하는 존재로 마을과 숲의 경계에서 묵묵히 지켜보았다. 그의 충성심은 시간이 지나도 변함없었고 사람들의 기억 속에 깊이 새겨졌다. 그날 이후 하늘과 이사벨라의 이야기는 마을의 전설이 되었고 그 충성심과 사랑은 세대를 넘어 전해졌다. 그들의 침묵 속의 대화는 인간과 자연 사이에 가장 깊은 이해를 상징했다. 하늘과 이사벨라의 이야기는 마을 사람들에게 깊은 감동을 남겼지만 동시에 복잡한 감정의 소용돌이를 일으켰다. 자연과 인간, 야생과 문명이 공존하는 이 작은 마을은 하늘의 존재를 두고 두려움과 희망, 경외와 불안이 교차하는 긴장감에 휩싸였다. 어린아이들은 하늘의 우아한 모습에 매료되어 그를 숲의 수호자라 부르며 존경심을 품었다. 그러나 그보다 나이 든 세대는 그의 야생 본능이 언제 폭발할지 모른다는 불안감을 감추지 못했다. 그들은 하늘이 자신의 영역을 지키기 위해 공격적인 행동을 보일 것을 우려했다. 김대호라는 사냥꾼은 이런 두려움을 대변했다. 그는 마을 회의에서 늑대 무리를 통제하지 않으면 가축과 사람들에게 위험이 닥칠 것이라 경고했다. 그의 말에 힘입어 일부 주민들은 하늘을 포함한 늑대들을 포획하거나 추방해야 한다고 주장했다. 반면 이사벨라의 오랜 친구 이용수 노인과 젊은 활동가 마르타는 하늘의 평화로운 본성을 강조하며 그를 보호하고 이해하려는 노력이 필요하다고 역설했다. 그들은 하늘이 자연과 인간 사이에 가교 역할을 할 수 있음을 믿었다. 마을 내 갈등은 점점 심화되었고 주민들은 두 진영으로 나뉘어 각자의 입장을 굳혔다. 하늘은 이 모든 소란 속에서도 변함없이 숲 가장자리에서 마을을 지켰다. 그는 사람들을 위협하지 않았고 그 누구도 그에게서 직접적인 해를 입지 않았다. 그러나 야생의 본능과 인간의 불안은 여전히 충돌했다. 자연의 질서와 인간 사회의 규범 사이에서 하늘은 조심스럽게 균형을 유지해야 했다.
그의 존재는 이 작은 공동체에 공존의 의미를 다시 묻는 질문이 되었다. 마을의 긴장은 곧 중요한 결정을 요구했다. 하늘과 늑대 무리를 어떻게 대할 것인가? 그들에게 다가오는 미래는 평화인가? 아니면 갈등인가? 이 질문은 모두의 마음속에 무겁게 자리 잡았다. 긴 겨울이 지나고 마을의 봄바람이 살랑이기 시작했다. 눈 녹은 산길에는 새싹이 돋아나고 들녘에는 생명의 기운이 돌아왔다. 이사벨라가 떠난 후 시간이 흐르면서 마을 사람들의 마음에도 서서히 변화가 일었다. 처음에는 두려움과 불안이 앞섰지만 하늘이 보여준 충성과 온화한 행동을 목격한 이들은 그의 존재를 새롭게 받아들이기 시작했다. 하늘은 단순한 야생동물이 아니라 자연과 인간 사이의 깊은 연결고리였으며 사랑과 기억을 간직한 존재였다. 마르타는 마을 사람들과 아이들에게 하늘의 이야기를 들려주며 그가 전하는 자연의 소중함과 공존의 가치를 강조했다. 사람들은 그의 말을 듣고 마음을 열었고 서로를 이해하는 폭이 넓어졌다. 하늘의 울음소리는 이제 마을의 아침과 저녁을 알리는 신비로운 노래가 되었다. 그 소리에 귀 기울이며 사람들은 자연과 하나 되는 법을 배웠다. 늑대와 함께 살아가는 법, 그리고 서로를 존중하는 마음이 자라났다. 이사벨라의 삶과 하늘의 충성심은 마을의 희망의 빛을 비추었다. 과거의 두려움을 극복하고 새로운 시대를 맞이할 준비가 되어 있었다. 자연과 인간, 야생과 문명이 함께 어우러지는 미래가 가능하다는 믿음이 자라났다. 그들의 이야기는 단지 전설이 아니라 오늘을 사는 우리 모두에게 전하는 메시지였다. 사랑과 충성, 그리고 공존의 가치가 얼마나 중요한지 깨닫게 해주는 감동적인 교훈이었다. 시간이 흘러 하늘은 다시 숲 깊은 곳으로 사라졌다. 그러나 그의 존재는 마을 사람들의 마음속에 영원히 남았다. 그의 울음소리는 바람을 타고 산골짜기를 메아리쳤고 마치 이사벨라와의 약속처럼 숲을 감싸 안았다. 사람들은 하늘과 이사벨라가 남긴 이야기를 전설로 전하며 자연과 인간의 경계를 넘어선 사랑과 충성심을 기억했다. 그들은 서로 다른 존재들이 공존하며 조화를 이루는 삶의 의미를 깊이 깨달았다. 마을은 변했다. 두려움은 존경과 이해로 바뀌었고 자연과 함께하는 삶의 소중함이 강조되었다. 하늘과 이사벨라의 이야기는 어린아이들에게도 전해지며 세대를 넘어 희망과 사랑의 상징으로 자리 잡았다. 하늘의 모습은 간혹 숲속에서 목격되었고 그의 깊은 눈빛은 여전히 숲을 지키고 있었다. 그는 단순한 동물이 아닌 자연과 인간 사이의 영원한 연결고리였다. 이사벨라와 하늘의 이야기는 우리 모두에게 묻는다. 사랑과 충성심, 그리고 공존의 가치가 얼마나 소중한지. 그들의 전설은 시간 속에 영원히 빛나며 세상의 따뜻한 빛을 비추고 있다.